입소문으로 널리 알려지기 시작한 숙면 베개로 건강을 되찾은 부부를 직접 만나봤습니다. 네, 어서 오세요. 40대 주부 장소영 씨입니다. 일과 가사일을 척척 해내며 바쁜 일상을 보내는 그녀. 지금은 건강해 보이지만 한때 참 괴로운 시간을 보냈다고요? 잠을 못 자면 정말 힘들죠. 왜냐하면 잘 자고 싶은데 잠을 잤어도 안 잔 것 같은 그 느낌이 정말 힘들었던 것 같아요. 그리고 생각에 계속 잠을 못 잤네 하기 때문에 그 생각에도 하루에 지장을 주고요. 그다음에 하여튼 삶의 그 시작부터가 잠을 일어나면 시작이잖아요. 시작부터 그 여파들이 있어가지고 그 피곤함, 그런 것들이 많았던 것 같아요. 잠을 충분히 자지 못해 매일 고통에 시달렸는데요. 불면증을 없애려고 부단히 노력해봤지만 소용이 없었습니다. 커피도 가급적이면 오래 안 마시려고 하고 저녁 늦게 과식도 안 하고 이런 여러 가지 노력들을 개인적으로 해봤지만 그 수면을 전반적으로 그렇게 개선해주는 것은 없었습니다. 부부의 공통 관심사는 불면증인데요. 남편 필수 씨도 잠을 잘 자지 못해 괴로워했다고 해요. 저는 이 잠이라는 게 하루에 그 모든 걸 정리하는 순간이거든요. 하지만 저는 무엇 때문인지 모르지만 잠을 자게 되면 깊은 잠을 못 자요. 24시간 깨 있는 것 같아, 항상 기분이. 이렇게 잠을 자도 저는 그런 표현을 했어요. 내가 잠깐 기절을 했다라는 표현을 합니다. 이렇게 잠깐 기절했다가 또 일어나고. 아무리 피곤한 날에도 잠을 설칠 때가 많았는데요. 잠 못 자는 고통 저도 압니다. 불면증이 심해지자 건강도 악화됐다는 필수 씨. 불면증은 우리 몸에 어떤 영향을 주는 걸까요? 질 좋은 수면은 치매를 예방하며 반대로 잠을 자지 못하면 치매 유병률이 높아집니다. 특히 50대 이후에 불면증이 발생을 하면 치매 위험이 약 2배 이상 증가한다고 알려져 있습니다. 또한 수면 시간이 짧을수록 면역세포의 기능을 약화시켜서 호흡기 바이러스 감염증의 위험도 높일 수 있습니다. 이게 사람의 그 피로감이라는 게 계속 누적돼야 하는 거죠. 어제 피로가 오늘도 있고 계속 숙면을 취함으로써 잠을 잠으로써 모든 게 다 클리어가 되고 해야 되는데 하루가 정리가 안 되고 계속 누적돼야 하는 거예요, 이렇게. 그래서 이제 그러다 보면 제가 한 가지 문제 된 게 뭐냐면 이 잠 때문에 제가 술이라는 게 술의 힘을 많이 빌렸어요. 잠을 자려고 술을 먹고 이제 그 기간이 지나니까 술이 아니면 잠이 안 오고 그런 기간이 좀 길었습니다, 제가. 억지로라도 잠을 청하기 위해 안 해본 게 없습니다. 몸과 정신은 피로한데 잠이 오지 않아 TV라도 보며 밤을 지새운 날이 많았는데요. 남편이 이때 못 자가지고 아로마를 소개받아가지고요. 극심한 불면증으로 고통받는 남편을 위해 다양한 시도를 해봤는데요. 그동안 우리 아이들이 이방 2명이 아들, 딸인데 좀 잤어요. 근데 애들이 깰 정도로 이제 우리 와이프가 아니었으면 와이프가 코를 골 때는 이렇게 좀 머리를 수정해 준 것 같더라고요. 근데 나는 모르죠. 자고 있을 때니까. 근데 그 정도로 애들이 깰 정도로 심하게 골 때는 그랬었어요. 잠이 들면 코골이가 심했는데요. 이 소음 때문에 온 집안 식구들이 잠을 이루지 못할 정도였답니다. 코골이는 숙면을 취하지 못한다는 반증이며 코골이가 심한 환자의 경우 수면 도중 잠에 자주 깨거나 다음 날의 피로로 이어져 삶의 질을 떨어뜨리는데요. 또한 코골이 환자 중 일부는 수면 무호흡증을 겪는 것으로 알려져 있습니다. 이를 겪는다면 산소 공급에 문제가 생겨 저산소증으로 이어질 경우 심장 박동이 늘어질 수 있습니다. 이런 심혈관 변화는 고혈압, 부정맥, 심근경색 등 심장질환과 뇌혈관 질환이 발생할 위험이 높으며 심각한 경우 돌연 사회까지 이를 수 있어 주의해야 합니다.
건강도 위협할 수 있는 불면증과 코골이 때문에 베개도 안 써본 게 없는데요. 이게 지금 제가 자면서 이건 이제 뭐 발걸이라고 그러죠. 자면서 이렇게 발을 올릴 수 있는, 거치할 수 있는 그런 베개인데 이거를 제가 베개 대신에 이거를 또 베고 그랬어요. 워낙 잠이 안 오니까. 그만큼 해결이 안 되니까 지금 이런 일반 베개도 마찬가지고 이 지금 베개를 제가 많이 버렸는데 저는 베개가 참 중요하다고 봐요. 지인이 유튜브에서 사장님 유튜브를 보고 저 같은 경우에 제 나이 또래가 많으니까 베개를 좋은 걸 한번 같이 구매해보자고 권유를 해서 제가 전화를 해서 사장님과 통화를 하게 됐어요. 그래서 한번 이렇게 써보고 했는데 너무 지금 몇 개월밖에 안 됐는데도 이렇게 물어보시니까 그때 불면증 기억을 기억하는 것처럼 언제 내가 불면증이 있었나? 이제 할 정도로 지금 거의 불면증하고 작별을 하고 살고 있습니다. 네. 바로 이 베개를 만나고 저희 남편 힘들었던 그 불면증하고 코골이도 많이 호전되었고요. 저도 더불어서 좋은 잠을 취하고 있습니다. 부부의 행복을 찾아준 베개의 비밀은 신체 구조학적으로 봤을 때 딱 옆으로 누웠을 때 이 어깨 결림이 전혀 없다는 거예요. 이 베개를 뺐을 때. 이런 많은 베개를 베봤지만 이 어깨 결림이 없는 거 이게 처음이에요. 이게 제일 잘 된 것 같아요. 그 부분이. 고인도를 연상시키는 특이한 구조를 가진 숙면 베개. 잠자는 동안 신진대사를 원활하게 해준다는데요. 지인들도 다 서로 통화를 했어요. 그랬더니 어떠니 저쩌니 했는데 가장 좋은 거는 일단은 그 베었을 때 그 편안함이 있고요. 옆으로 누웠을 때도 어깨 같은 게 베기지 않고 어떤 자세를 바뀌어도 그게 똑같아요. 이게 균형이 가지는 게. 그리고 이제 점점점 다 하는 건 코 고는 습관이 있던 분들은 코 고는 소리가 약해졌다는 말 대부분 많이 했고요. 아침에 일어나면 머리 막다는 말 서로 많이 했고요. 숙면 베개의 마법일까요? 부부 모두 꿀잠을 자고요. 코골이도 사라지면서 어머나 kum술도 더 좋아졌다네요. 이게 제가 잠을 못 자니까 항상 이게 좀 날카롭다는 표현을 많이 받았어요. 날카롭게 보인다. 지금 톡이 제가 2개가 된 것 같아요. 그런 여유가 좀 있더라고요. 이제 이게 잠을 잠으로써. 요 근래 최근에 봤더니 항상 걔가 70kg 초중반 왔다 갔다 했는데 지금 보니까 한 3kg 이상이 쪘더라고. 과하게 찐 것도 아니고 몇몇 그런 부분이 있어요. 얼굴도 좋아요. 얼굴도 좋아졌다 그러고. 건강과 행복 바이러스를 전파하는 으뜸의 숙면 베개. 으뜸이 개발한 제품으로 인생이 달라졌다는 한 주부를 만나보기로 했습니다. 어떤 사연을 들려줄까요? 네, 어서 오세요. 반갑습니다. 50대 주부 윤현숙 씨. 집에서도 틈틈이 골프 연습을 하며 활기찬 일상을 보내는 그녀. 하지만 반전 과거가 있었다고요? 한 3, 4년 전부터 숙면을 못 취한 것 같아요. 특별한 질병이 있어서 못 자는 건 아니고 항상 벽에 때문에 잠을 좀 가끔 설치곤 했거든요. 이렇게 벽에가 자면 이렇게 뒤로 항상 밀려나가니까 또 끌어당기게 되고 그러면서 좀 잠을 설치게 됐어요. 쉽게 잠에 들지 못해 자다 깨기를 반복했는데요. 잠을 자도 깊게 자지 못해 피로한 날이 많았습니다. 아이고 참 편안해 보이진 않네요. 그러니까 그 전에는 잘 못 느꼈는데 이게 이제 약간의 이 갱년기가 접어들면서 이제 그게 이제 같이 겹쳐서 오는지는 모르겠지만 아침에 일어나면 되게 좀 두통도 있고 어깨도 되게 뻐근하고 그래서 그런 것 때문에 항상 고민이긴 했었죠. 자고 일어나면 어깨 결림과 통증이 심해가지고요. 집안일을 하기 힘들 정도였답니다. 이 머리에 돌을 얹어도 두통도 심해서 일상생활이 힘들었다는데요. 병원에서 처방 받아본 것도 있어요. 두통 때문에. 그랬더니 이제 갱년기 약이랑 같이 좀 처방을 해주더라고요. 근데 그걸 먹었더니 그게 몸에 이렇게 썩 약에 맞지가 않아서 이게
계속 먹지는 않았고 한 3, 4일 정도 먹다가 그냥 끊었어요. 불면증의 원인이 혹시 베개에 있진 않을까? 다양한 기능과 소재를 가진 베개를 사용해봤다는 현숙 씨. 종류가 정말 많죠? 아이고야, 이게 웬일이야. 이 벽에는 솜이 요즘 마이크로솜? 네, 그 벽에인 것 같고, 이 벽에는 제가 또 그 구스 그 벽에도 한번 사용해 봤었고. 하지만 불면증 해결에 큰 도움은 안 됐다고 해요. 잘 때마다 항상 벽에를 나도 모르게 잘 때 계속 이렇게 손으로 끌어당기게 되고, 밀려나가니까 이렇게 손을 올려서 또 벽을 잡게 되고, 무식 중에. 그러면 이제 같이 이제 이런 어깨도 같이 아프게 되고. 그래서 벽에가 참 안 맞구나라는 생각을 했었죠. 어깨 통증이 심해지다 보니까 몸을 조금만 움직여도 고통이 찾아왔다는데요. 숙면의 베개가 어떤 영향을 주는 걸까요? 숙면에는 베개가 중요한 역할을 합니다. 베개는 숙면을 도와줄 뿐만 아니라 높이에 따라 목, 척추 건강에 큰 영향을 미칩니다. 베개를 잘못 사용하면 목 근육이 과도하게 긴장돼 통증이 생기고 목 디스크가 생길 수 있기 때문에 숙면에 있어서 베개의 선택이 매우 중요합니다. 담양에 있는 골프텔을 가게 됐거든요. 지인분들하고. 근데 거기 골프텔에 이 숙면 베개가 있더라고요. 근데 일단은 모양이 너무 신기했고, 그래서 이게 이제 고인돌 모양이다 보니까 이게 정상인지 뒤집어야 정상인지를 전혀 모르고 자고 일어났는데, 아침 일어났더니 되게 몸이 가볍고 편하게 잤다는 느낌이 들더라고요. 숙면을 돕는 베개의 비밀. 메모리 폼이 지지대 역할을 하면서 목의 곡선이 완만하도록 지지를 해준다네요. 이제 그때는 단순히 벽에가 되게 편하다 이런 것 때문에 이제 계속 사용하게 되는데, 어느 순간부터 나도 모르게 이제 이 두통 같은 게 아침 일어나면 두통도 서서히 없어지는 것 같고, 어깨 결림도 되게 없어지는 것 같고, 그래서 참 나한테 참 맞고 좋은 벽이다라고 생각을 했었죠. 고통스러운 일상을 편안하게 만들어준 숙면 베개. 꿀잠을 자면서 건강과 활력을 찾았다는 현숙 씨. 한 6시간 정도 자는데 밤에 한 번도 깨지 않고 숙면을 취하고 아침에 개운하게 일어난 것 같아요. 가격이나 기능성보다는 경추의 C자 굴곡을 유지하게 해주는지 여부를 보고 베개를 선택하는 것이 중요한데요. 너무 푹신한 베개도 좋지 않습니다. 베개의 가로, 세로 폭도 고려해 주시는 것이 좋은데요. 베개가 머리와 목 전체를 받쳐주지 않으면 목이 꺾여서 목 주변 근육이 경직될 수 있습니다. 베개의 가로폭은 어깨 너비보다 넓은 게 좋고요. 세로폭은 머리 꼭대기부터 목뼈 끝까지의 길이보다 긴 것이 좋습니다. 그날 오후 반가운 손님이 찾아왔습니다. 누굴까요? 안녕. 잘 지냈어? 친한 언니를 초대해 오랜만에 티타임을 갖는 현숙 씨. 그녀의 지인도 불면증 때문에 고생이 많았다네요. 모래알이 둥그러 다니는 것 같고 눈에 눈물약을 넣어도 소용이 없고, 그리고 매사에 짜증이 나요. 그리고 남을 만났을 때도 좀 기분 좋게 만나야 돼. 잠을 못 자니까 내가 그냥 기운이 없는 것 같고. 하지만 현숙 씨의 추천으로 불면증을 극복할 수 있었습니다. 잠을 잘 자고 나면 기분 좋게 밥상도 찰 수 있어서 좋고, 또 생활 하루가 행복해서 좋고 그래요. 난 이거를 이렇게 하는 거야. 이걸 이제 저녁에 잠들기 전에 이렇게 이쪽을 피고 다지면 이거를 여기다 이렇게 놓고 딱 하잖아. 그래서 다양하게 딱 하면 여기가 딱 서가지고 너무 좋은 거야. 이게 이렇게 딱 있으면 딱 이게 여기서 딱 잡아주는 거야, 이게. 숙면 베개 하나로 목 베개뿐만 아니라 쪽잠 베개, 무릎 베개 등 다양한 용도로 활용할 수 있는데요. 이 벽에를 만나면서부터 이제 잠도 푹 자게 되고, 아침에 일어나면 몸도 되게 가볍고, 그러니까
아무래도 하루의 생활이 되게 편하게 이루어지는 것 같아요.